हेलो बंधुगण, वेलकम टू माय चैनल। तो कैसे हो आप लोग। आज ऑफिस से आने के बाद मैंने देखा कुछ खेला था जो ज़्यादा ही पक गया था, तो सोचा क्या करें, तो उसके लिए एक नया डिश बना रहा हूँ। यहाँ पे मैं लिया हूँ पका हुआ केला, थोड़ा आटा, थोड़ा सूजी और चीनी। आप चीनी के बदले गुड़ भी इस्तेमाल कर सकते हैं। इसका थोड़ा सा अच्छी तरीके से मिक्स कर लेते हैं। इसका थोड़ा पकोड़ा टाइप बनेगा जो स्वीट होगा, जो खाने में बहुत अच्छा लगता है। अगर आपके घर में पका हुआ केला है तो अगर खाने का मन नहीं कर रहा है तो बना सकते हैं। देखिए मैं केला का पकोड़ा बना रहा हूँ इस तरीके से। फर्स्ट टाइम बना रहा हूँ, पता नहीं कैसा होगा। बहुत सारा बना है, देखिए इसको रख देंगे 2-3 दिन तक तो आराम से चलेगा। रात को कुछ बनाना होता है तो मैं ही बनाता हूँ। तो अभी बना रहा हूँ झुरू आलू भाजा। मैं इधर आलू फ्राई कर रहा हूँ और सुमी देखिए क्या कर रहा है। वहाँ पे फोन पे गेसिंग चल रहा है कि कौन सा बड़ा बनाया हो। आज ऑफिस से आने के टाइम ये खरीद के लाया हूँ। इसको हम लोग बोलते हैं हमूल दिस्ता, आप लोग क्या बोलते हैं। झुरू आलू भाजा हो गया है, अभी हम लोग खाना खाएंगे। आज खाने में है दाल, लाऊ माछ, झुरू आलू भाजा, भात और आलू झिंगा पोस्तो। আজ অফিস থেকে বাড়ি ফেরার পথে ফুচকা এনেছি। আমাকে বললো ফুচকা খেতে ইচ্ছা করছে, ঠিক আছে তাহলে আমি নিয়ে আসবো ফুচকা। এই যে ফুচকা, আর এটা হচ্ছে আমার গণেশ পুজোর প্রসাদ আর পায়েস, মানে এটাই টোটালটাই গণেশ পুজোর প্রসাদ। পুজো স্পেশাল কলার বড়া বানিয়েছি কালকে, ওটা তো আছেই। গণেশ ঠাকুর বিসর্জন হচ্ছে আজকে এখানে, আমাদের পাশেই এখানে একটা পুজো হয়েছিল। তো সেই ঢোল বাজনা বাজিয়ে একদম সেলিব্রেশন করছে এরা। গিয়েছিলাম তো ওখানে কিছু প্রসাদ দিয়েছিল, সেই প্রসাদটা নিয়ে এসেছি। এটা হচ্ছে পোলিওগিরি, এখানে বলে এটা হচ্ছে পোলিওগিরি। আমাদের ওখানে সাধারণত যেমন খিচুড়ি লাবড়া এগুলো দেয়, আর এখানে এরকম দেয় পোলিওগিরি, ওয়াঙ্গি ভাত। এই প্রসাদটা আর দুপুরে যা রান্না বান্না আছে ওগুলো দিয়ে আজকে রাতে হয়ে যাবে। বন্ধুগণ, হ্যাপি সানডে। রবিবারের সকাল আজকে আমার সব কমপ্লিট, স্নান পুজো দেওয়া। আর সকালের সময় ব্রেকফাস্ট বানিয়েছে ঘুগনি, সঙ্গে চিড়া আর মুড়ি, চিড়া ভাজা আছে আর মুড়ি আছে। এই যে ঘুগনি, স্যালাড, চিড়া ভাজা, একটু চানাচুর। এই হচ্ছে আজকে আমাদের সকালের ব্রেকফাস্ট। আমরা এখন দুপুরে খাওয়া দাওয়া করব। একটা কাঁচা কলা হালকা পাকা পাকা হয়ে গেছিল, তো ওটাই ভাজা করছি চিপসের মতন মশা করে। ওটা ভাজা হলে তারপর আমরা দুপুরে খাওয়া দাওয়া করবো আজকে। সকালে ব্রেকফাস্ট করে সেই যে টিভি দেখতে বসেছি, অনেক পরে উঠেছিলাম, বেশি কিছু করেনিও, কি করেছে দেখাচ্ছি। সিদ্ধ ভাত আর এই যে আলু কলার চিপসটা ভাজলাম, এটা হচ্ছে পটেটো সস আর হচ্ছে চিকেন নাগেটস। এই হচ্ছে দুপুরে খাওয়া দাওয়ার। সঙ্গে একটু ঘি অর্ডার করেছিলাম, এই ঘিটা এসেছে।